안녕하세요. 음산한 비밀들에 오신 것을 환영합니다. 오늘 우리가 이야기할 것은 그 누구도 풀지 못한 미스터리와 얼찐 비밀입니다. 이 이야기는 단순한 전설이나 소문이 아닙니다. 오히려 우리의 현실 속에서 여전히 미묘하게 존재하는 공포의 실체에 관한 것입니다. 어떤 사람들은 그날 밤 도무지 설명할 수 없는 환상들을 목격했다고 말합니다. 사람들은 그것이 단순한 우연일 뿐이라고 믿지만 증거는 결코 그렇게 간단하지 않습니다. 이제 그 모든 의문을 풀기 위해 함께 따라다 보세요. 그렇다면 그 밤에 실제로 일어난 일은 무엇일까? 혹시 당신이 이 이야기를 듣고 나면 모든 것이 명확해질까? 아니면 오히려 더 많은 질문을 떠오르게 될지도 모릅니다. 여러분의 상상 속에서 이 모든 미스터리를 틀어보세요. 고만고만한 빌라들 사이에 툭 튀어나와 있던 6층짜리 건물, 그 중에서도 꼭대기층인 6층. 확실히 반지하보다 센 월세에 고민을 많이 했지만 이미 답은 정해져 있었습니다. 그런데 6층짜리 건물을 6층으로 이사하고 보니 정말 반지하보다 편한 것보다 불편한 게 더 많더라고요. 우선 엘리베이터가 없어요. 게다가 건물에 거주하는 사람들 70% 이상이 다 외국인. 문화가 달라져 그런지 저녁 시간만 되면 더 지하기 시끄럽습니다. 처음엔 들리지도 않던 소리였는데 이게 한 번 들리기 시작하면 그때부터가 지옥이었죠. 그리고 그날은 다음날 출근할 것을 생각해 11시쯤 잠을 청하려고 하던 중이었습니다. 더블 사이즈 침대에 혼자 대자로 뻗어 누워있는데 밑에서 들려오는 쿵, 쿵, 쿵 침대까지 울리는 소리. 성질 같아선 내려가서 한마디 하고 싶은데 솔직히 말이 통할지도 모르겠고 외국인들은 뭔가 무섭더라고요. 그냥 꼭 참자. 잠들면 문제될 것 없다 생각하고 양을 한 마리, 두 마리씩 세고 있을 때 갑자기 침대가 들썩거릴 정도로 쿵쿵거리는 겁니다. 정말 막 잠들려던 차였는데 차가 머리끝까지 처음 맞지만 간신히 참고 잠이 들었습니다. 그날 이후 심하게는 2, 3일에 한 번씩 그때 겪었던 것처럼 침대가 들썩일 만큼 큰 진동을 느꼈는데 점점 스트레스가 극에 달했습니다. 한 번은 정말 중요한 업무 처리가 있어 아침 일찍 나가야 하는 날이라 억지로 눈을 붙이는데 간신히 잠들려 하면 어김없이 진동이 오더라고요. 정말 그때 제가 아는 욕을 죄다 쏟아부으며 뛰쳐내려갔습니다. 5층으로 도착해서 건물 구조상 바로 저희 집 밑에 있는 502호문을 부서질 듯 두드렸습니다. 이 3회가량 문을 두드리기에 누구세요? 하면서 정면 여성 목소리가 들렸는데 문은 안 여시더라고요. 그땐 굉장히 화가 나 있던 상태라 602호인데 문 좀 열어보세요 라고 말씀드렸죠. 잠깐 망설이는 듯 문이 열리고 걸쇠를 잠근 상태에서 저를 빼꼼히 쳐다보며 이 오밤중에 무슨 일이냐고 하는 겁니다. 그것도 피해자는 전데 마치 제가 잘못한 것처럼 심한 짜증이 섞인 말투. 아니 한두 번도 아니고 매번, 그것도 요즘엔 이산일에 한 번씩 뭘 하시는지 모르겠는데 퉁퉁거리지 좀 말라고. 제가 어변이 올라간 상태로 변전에 소리를 지르니까 안에서 아저씨 한 분이 걸쇠를 풀고 나오면서 무슨 소리를 하냐고 합니다. 전혀 인지를 못하고 있는 듯한 모습에 저는 일단 화를 가라앉히고 시사하는 날부터 지금까지 피해본 것에 대한 내용을 말씀드리고 내일은 정말 중요한 일이 있는데 제발 오늘만이라도 하지 말아달라고 말씀드렸더니 굳이 아저씨도 뭔가 심각한 얼굴로 우리 집엔 정말 그럴만한 사람이 없다고, 본인과 와이프는 새벽에 일을 나가서 10시가 되면 바로 잠든다고,
애들이라고 해봤자 올해로 중학생이 된 여자아이밖에 없다고 합니다. 중학생 여자아이가 제가 누워있는 침대를 들썩거릴 만큼 천천히 큰 충격을 줄 수가 있을까요? 물론 그럴 만한 이유도 없겠죠. 아저씨의 표정과 말투를 봤을 때 거짓을 말하는 것 같진 않아서 뭔가 난감한 상황이 되었습니다. 우선 아무리 봐도 501호는 범인이 아닌 것 같았죠. 전 밤늦게 죄송하다고 사과드리고 집으로 올라왔습니다. 501호가 아니면 501호나 503호일 가능성도 있었지만 집집마다 찾아다니면서 말할 것도 아니고 복도에서 큰 소리 나왔을 때 대충 그들도 들었을 테니 조심하겠지 싶어 죄송하다고 말씀드리고 올라와선 속을 가라앉히고 다시 잠을 청했습니다. 그리고 제가 잠이 오는구나 느낄 정도로 스르르 정신이 몽롱해질 즈음 또 한 번 침대가 들썩거렸는데 이번엔 조금 다른 느낌이었습니다. 정신이 몽롱한 상태라 여기고 뭐고 이게 뭔 일인가 싶어 침대에 일어난 채로 앉아 있었는데 머리맡이 들썩이더니 조금 있으니 다리 쪽이 들썩이고 잠이 아닌 침대가 들썩거리는 겁니다. 순간 정신이 또렷해지며 갑자기 겁이 나더라고요. 불을 켜매지 하면서 도무지 침대에서 일어날 수가 없었죠. 그래도 그때까지는 시험이라는 게 남아있었을 때라 밑에 집에서 제 반응이 재밌어서 더욱 장난치는 게 아닐까라는 생각이 들었습니다. 솔직히 비현실적인 걸 그렇게 믿는 성격도 아니었고 무의식 중에 겁이 나서 현실을 회피하려던 건지 그냥 501, 503호에 사는 사람들 장난일 거라고 혼자 합리화했습니다. 그렇게 생각하고 나니 약간은 마음이 편해졌는지 자연스럽게 소리가 멀어지며 잠이 들었습니다. 다음날 난이 방면대로 부동산에 전화해서 자꾸 이런 식이면 나 이 집에 못 산다고 협박 아닌 협박을 했는데 일단 주인은 줄 건데 확탁은 못하겠다고 합니다. 그럼 대체 어떻게 살라는 거냐고 제가 물음장을 놓았더니 그럼 월세 한 달치 빼고 보증금 돌려줄 테니 나갈 거냐고 강하게 나오더라고요. 에이, 사장님 화나셨구나. 뒤만 객기로 잘게요. 돈 없고 집 없는 서러움이 한 게 바로 이런 건가 싶었습니다. 근데 그리곤 정말 한 달 정도는 정말 편안한 잠을 이룰 수 있었습니다. 역시 밑에 집 장난이었구나 싶었죠. 그러던 어느 날, 정말 오랜만에 주말에 쉴 수 있던 날이었습니다. 오랜만에 여유를 즐기며 채널들을 돌려가며 VOD로 영화를 보고 있는데 TV가 아니라 제 침대 밑에서 무슨 소리가 들리는 것 같았죠. 이게 글로 표현하기가 힘든데 씩 하는 소리가 간헐적으로 들려오더라고요. 전 혹시 지인이나 싶어서 너무 겁이 났죠. 어릴 때 햄스터 시체를 보고 나서부터 쥐만 보면 기겁을 조였기 때문에 순간 비명을 지르면서 침대 위에서 껑충 점프해서 개구리 자세로 경직되었습니다. 그러길 한참 김에 소리가 잦아들고 조심스럽게 고개를 내려 침대 밑에 공간을 봤는데 침대 끝쪽에 검은색 덩어리 같은 게 일그리고 있었습니다. 빛이 저게 쥐어버려. 전 침대에서 내려가지도 못하고 그렇다고 그냥 내버려 두자니 더 싫고 이러지도 저러지도 못하고 있는데 갑자기 또 침대가 들썩거리는 겁니다. 그제야 저 쥐새끼를 두들겨 패서라도 내쫓아야겠다고 비명을 지르면서 침대에서 내려와 구석에 있던 빗자루를 들고 침대에서 멀찌감치 떨어져 매트 밑을 조심스레 봤는데 아까까진 침대 끝자락에 있던 물체가 침대 중앙 바로 밑에 있었습니다.
도무지 저게 뭔지 구분이 안 됐습니다. 시커먼 쥐같기도 한데 쥐라고 하기엔 너무 크고 대체 저게 뭔가 싶어서 가만히 쳐다보고 있는데 갑자기 그 연쥐가 쿵쿵 뛰면서 침대 밑에 부딪히기 시작했습니다. 근데 그 모습이 정말 이상했습니다. 다리가 달린 것도 아닌 게 뛰어서 침대로 흘리는 건 둘째치고 덩머리면 미치지 않고서야 저렇게 팔짝팔짝 뛸 리가 없는데 제가 용기를 짜내서 뒷자루로 건드려 보려고 침대 밑으로 손을 넣어서 움직이니 그때 미친 듯이 뛰던 그 물체가 제 손등 위에 컷 내려앉았고 진짜 순간 온몸에 소름이 쫙 돋으면서 무슨 축축한 누레 같은 게 판을 밟고 지나가는 겁니다. 쥐명이란 쥐명은 다 지르면서 빗자루도 내팽개치고 바로 손에 대고선 탈을 털어내며 소리를 질렀는데 그 물체가 침대 밑에서 나오더니 절신 창문을 가리던 커튼 쪽으로 들어갔습니다. 커튼 뒤는 도망갈 곳도 없어서 때려잡기만 하면 되는 문제라 잠깐 크게 심으더라고 커튼을 툭 걷었습니다. 근데 아무것도 없는 겁니다. 그럼 창문에 부딪혀서 밖으로 못 나갔으래 정성인데 커튼을 다 접고 침대 밑도 다시 한번 확인해봐도 아무것도 없는 겁니다. 그날 이후 한동안 집 어딘가 구석진 곳에 또 숨어있을까 싶어 집에서 슬리퍼를 신고 머리맡에 뒷자루 한시래기 상태로 며칠을 살았죠. 그런데 그 뒤로는 침대가 들썩이는 것도 없고 불용 그 물체도 안 보이고 그렇게 한참 시간이지만이 슬슬 잊혀가고 있었는데 바로 오늘 오랜만에 쉬는 날이라 침대까지 드러내서 청소를 하는데 분명 저 말곤 쓴 적도 없는 이 침대 밑에서 40에서 50cm가량의 사람 머리카락이 두더기로 나온 겁니다. 안녕하세요. 음산한 비밀들에 오신 것을 환영합니다. 오늘 우리가 이야기할 것은 그 누구도 풀지 못한 미스터리와 걸친 비밀입니다. 이 이야기는 단순한 전설이나 소문이 아닙니다. 오히려 우리의 현실 속에서 여전히 미묘하게 존재하는 공포의 실체에 관한 것입니다. 어떤 사람들은 그날당 도무지 설명할 수 없는 현상들을 목격했다고 말합니다. 사람들은 그것이 단순한 우연일 뿐이라고 믿지만 증거는 결코 그렇게 단단하지 않습니다. 이제 그 모든 의문을 풀기 위해 함께 따라다 보세요. 그렇다면 그 안에 실제로 일어난 일은 무엇일까요? 혹시 당신이 이 이야기를 듣고 나면 모든 것이 명확해질까요? 아니면 오히려 더 많은 질문을 떠오르게 될지도 모릅니다. 여러분의 상상 속에서 이 모든 미스터리를 풀어보세요.